춤도 추세요. 네.
잘 놀다 잘 놀아. 야, 잘 노셨습니까? 야, 오늘 막 여름 이기려고 막 진짜 잘 노시네. 아이고, 예, 아이고. 예, 오늘 누리 형님들 뭐 잘 노시니까 진짜. 예, 아이고, 우리 요 빡빡 왔어. 자, 이제 8월 13일이다. 8월 13일. 8월 13일에 오거든요. 오, 8월 13일. 그래서 8월 13일 한 달 동안 많이 덥습니다. 하여튼간에 또 건강 조심하고. 예. 아이고 수고하셨습니다. 예? 살 좀 뺐습니다. 부러. 예, 부러. 멋지라고. 멋진 사나이 되려고. 빼지 마. 알아서 하는. 살 빼지. 저는 살 찌지 않아. 찔라해도 안 찔려. 나도 빼지. 나도 빼줬지. 맞아. 왜 그러냐면 나는 아팠어. 멋져 보이려고. 누나를 멋져 보이려고. 내딸 안 가면 가. 어딜 가? 저 세상. 아이고, 아이고, 그러면 안 되지. 내 처음 2011년부터 하고 지금까지 있었는데, 어딜 가? 네, 진짜로. 진짜로? 몸이 안 되고. 아, 아직 괜찮아. 네, 아직 건강해 보여요. 그럼 알았지? 내가 항상 봐야 돼, 10년, 20년을. 알았죠? 지금 우리 15년 되고 있는데. 네. 지금 그래도 우리가 마음을 항상 즐겁게 그죠? 행복한 마음을 가지면 됩니다. 또 우리가 또 편안하게 뭐 또 한 번은 다 이래 갈 수 있는 되지만은 그래도 20년까지는 즐겁게 아시죠? 받아라. 너무 오시다. 아이고, 이. 돈 주는 거는 받아. 그래, 뭐 참. 받아라. 아이고. 감사합니다. 기분 좋아. 오늘 신나게 잘 오시고 우리도 둘이 왔지만은 오늘 인당 뵈겠습니다. 맞죠? 네, 해주신 덕분에. 예. 우리도 맹길 때 되면 네. 돈 들어오고 하면 진짜 맞고. 밖에서 걸리더라. 나 나중에 나가고 만 원씩 가릴게요. 내가 또 단장이라 이것도 2만 원 혼자 싹 하면 안 되거든요. 저녁에도 많이 가지고 네, 이야기가 있는데. 자, 하여튼 고생하셨고. 알았다. 진짜 8월 13일 오면 이제 그 다음에 9월달에 오거든요. 그러면 여름 다 지나갑니다. 그래 또 조금만 견디시면 됩니다. 아시죠? 하여튼 그때가 건강하고 오늘 수고하셨습니다. 수고하셨습니다.